พระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษา ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้า ตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ จุต๋นจุองค์ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าวันจันทร์ตี้ 3 เดือนพฤษภาคม พุทธศักราช 2564 เดือน 8 เหนือ แฮม 7 ค่ำ วันพูกเป๋นวันพระวันศีล เดือน 8 เหนือ แฮม 7 ค่ำ พร่ำว่าเป๋นวันจันทร์ เดือนตี้ 5 ของปี๋ มาปะมาปบกับรายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะมาปบกับญาติโยม ต้านสาธุชนคนดีตังหลายเป๋นประจ๋ำ ตั้งแต่เวลาตี 5 เป๋นต้นไป ณ ตี้สถานีวิทยุแห่งนี้ วันเวลาล่วงเลยไป ญาติโยมตังหลาย เวลาเว้ย เผลอแป๊บเดียว ปุ๊บปั๊บ ปุ๊บปั๊บ จากวันเป๋นสัปดาห์ จากสัปดาห์เป๋นเดือน จากเดือนเป๋นปี๋ จีวิตของสรรพสัตว์ตังหลายล้วนมีความตุ๊กข์เป๋นพื้นฐาน ตั้งแต่วันแรกเกิดจ๋นเถิงวันตี้หลับต๋าจากโลก ทุกชีวิตต่างมีความตุ๊กข์เป๋นปกติ เหมือนกับโลกตี้มีความมืดเป๋นพื้นฐาน แต่ตี้เฮาผ่อหันคนสัตว์สิ่งของต่างๆ นี้ได้ เพราะว่าเฮามีแสงสว่าง จากตะวัน จากเดือน จากแสงไฟตี้มนุษย์เฮาประดิษฐ์ขึ้นมา ฉะนั้นเมื่อเฮาเข้าใจ๋ความเป๋นจริงของชีวิตว่าชีวิตเป๋นตุ๊กข์แล้ว เฮาจะเกิดความเบื่อหน่ายในตุ๊กข์ตังหลาย แล้วก็ขวนขวายหาตางหลุดป๊นจากตุ๊กข์ เปื้อเข้าเถิงความสุขตี้แต๊จริง ก๋านปฏิบัติธรรมก็ถือว่าเป๋นสิ่งตี้ดีตี้สุดสำหรับชีวิตของผู้ตี้ปรารถนาความหลุดป๊น ผู้ตี้จะเป๋นใหญ่ ได้ฮับก๋านยกย่อง ได้ฮับก๋านนับถือจากผู้อื่นด้วยความจริงใจ๋ จะต้องเป๋นผู้ตี้มีความอ่อนน้อมถ่อมตน ถ้าขาดคุณธรรมข้อนี้แล้ว แม้จะมียศต๋ำแหน่ง ก็จะอยู่ได้บ่เมิน เพราะก๋านเป๋นคนแข็งกระด้าง อวดดื้อถือดี ดูถูกดูหมิ่นคนอื่น เป๋นผลเสียอย่างใหญ่หลวง ทั้งตั๋วเองและหมู่คณะ โดยตี้บุคคลนั้นก็คาดบ่เถิงว่าจะมีโต้ษนักเถิงเพียงใด ผลเสียของผู้ตี้บ่มีความอ่อนน้อมถ่อมต๋นนั้น ต่อไปจะทำหื้อเป๋นผู้ตี้บ่สามารถฮับความดีจากคนอื่นได้ เพราะกั๋วเสียเกียรติ ประเมินก้าตั๋วเองสูงเกินความเป๋นจริง กึ๊ดแต่ว่าเฮาดีอยู่แล้ว เฮาดีอยู่กว่าใผ ใผก็สู้เฮาบ่ได้ สุดท้ายก็มีแต่หมู่ประจบสอพอ ผลเสียแถมอย่างนึ่งก็คือทำหื้อสูญเสียเปื้อนตี้ดีตี้มีความจริงใจ๋ไป ในตางตรงกั๋นข้าม หากมีความอ่อนน้อมถ่อมต๋น ทำต๋นเหมือนภาชนะเปล่า พร้อมตี้จะยอมฮับสิ่งตี้ดี แม้จะมีคุณธรรมเป๋นเลิศอยู่แล้ว แต่ก็ยอมลดต๋น เปื้อรองฮับคุณธรรมความฮู้จากผู้อื่นตลอดเวลา เหมือนมหาสมุทรตี้รองฮับน้ำจากน้ำทั่วทุกสาย แล้วน้ำในมหาสมุทรก็บ่เกยล้น ถ้าทำตั๋วได้อย่างนี้ ย่อมเป๋นตี้มาแห่งความเจริญก้าวหน้า ความสำเร็จในชีวิต ยิ่งถ้าหากหมู่คณะใดตี้สมาชิกในหมู่คณะนั้นมีความอ่อนน้อมถ่อมต๋น แม้บางครั้งจะมีก๋านทะเลาะเบาะแว้งกั๋นพ่อง แต่ก็บ่เมินนานก็สามารถสมานสามัคคี เพราะฮู้จักอ่อนน้อม ฮู้จักอ่อมชอม เหมือนดินเหนียวต๋ามต้งต๋ามนา ยามหน้าแล้งก็แตกระแหงเป๋นร่องลึก เมื่อครั้งฝนตกลงมาก็ประสานคืนเป๋นผืนดินแผ่นเดียวกั๋น ดังตั๋วอย่างตี้ดีของผู้ตี้มีความอ่อนน้อมถ่อมต๋น เป๋นอุทาหรณ์สอนใจ๋ เรื่องก็มีอยู่ว่า พระสารีบุตรเถระได้จื้อว่า เป๋นผู้ตี้มีความอ่อนน้อมถ่อมต๋นนักเป๋นพิเศษ แม้ตั๋วท่านจะเป๋นผู้ตี้มีความแตกฉานฉลาด เกยท่องเที่ยวทั่วชมพูทวีป ใผถามอะหยังตอบได้หมด แต่เมื่อท่านเป๋นฝ่ายถามเขาพ่อง กลับบ่มีใผตอบได้ ต่อมาท่านสารีบุตร ท่านได้หันกิริยาอันสงบของพระอัสสชิเถระเจ้า ท่านก็ยอมนอบน้อมเข้าไปหา เปื้ออยากฟังกำอันเป๋นสิริมงคล เปื้อจะได้เกิดมรรคผลขึ้น ด้วยความอ่อนน้อมในครั้งนั้น ทำหื้อท่านได้ฮับสิ่งตี้เซาะแสวงหามาเมิน คือปบหนตางไปสู่พระนิพพาน ท่านได้บรรลุธรรมเป๋นโสดาบัน เพราะได้ฟังธรรมเพียงประโยคสั้นๆ ต่อมาแม้ท่านจะได้ฮับต๋ำแหน่งเอตทัคคะ เป๋นอัครสาวกเบื้องขวา เป๋นพระธรรมเสนาบดี สนองงานพระพุทธเจ้า บริหารหมู่สงฆ์ เผยแผ่พระพุทธศาสนาหื้อกว้างขวางกว้างไก๋ออกไป เถิงอย่างนั้น ท่านก็บ่ได้ถือตั๋วอวดดี ท่านก็เจียมเนื้อเจียมตั๋ว มีความเสมอต้นเสมอป๋าย หื้อความเป๋นกั๋นเองกับสามเณรทุกรูป เยียะหื้อท่านเป๋นตี้เคารพฮักของภิกษุและญาติโยมก็เกิดความเลื่อมใส ครั้งนึ่งพระเถระถูกภิกษุรูปนึ่งใส่ความ บอกว่าเป๋นเถิงอัครสาวก แต่มาแกล้งเดินกระทบต๋น พระพุทธเจ้าตรัสถามสารีบุตรในตี้ประชุมสงฆ์ บอกว่า สารีบุตร เธอเดินไปกระทบ เดินไปต๋ำใส่ภิกษุรูปนั้นจริงหรือ พระสารีบุตรทูลว่า ข้าพระพุทธเจ้ามีสติสัมปชัญญะอยู่ตลอด ระมัดระวังตั๋วเอง ประคองสติ อันเป๋นไปในก๋ายเสมือนบุรุษประคองถาด ซึ่งบรรจุน้ำมันอยู่เต๋มเปี่ยม แล้วมีคนเงื้อดาบอยู่เบื้องหลัง พร้อมขู่ว่า ถ้าน้ำมันหกจะประหารชีวิตเสีย ข้าพระองค์ประพฤติตนเสมือนผ้าเก่าสำหรับเช็ดเท้า เหมือนโคตี้เขาขาด เหมือนเด็กจัณฑาลตี้หลงถิ่น ย่อมบ่มีอำนาจตี้จะแกล้วกล้าอาจหาญประก๋านใด พระพุทธเจ้าข้า ท่านผู้ฟังญาติโยม ขนาดว่าสารีบุตร ซึ่งก่อนนั้นเปิ้นเป๋นปริพาชก ก่อนตี้เปิ้นจะมาบวช เปิ้นเฮียนจบเถิง 18 สาขามาแล้ว ในอดีตท่านก็เป๋นเถิงลูกของหัวหน้าหมู่บ้าน มีทรัพย์สมบัติมากมาย บวชแล้วก็ได้เป๋นอรหันต์ เป๋นอัครสาวกเบื้องขวาของพระสัมมาสัมพุทธเจ้า ท่านก็ยังมีความอ่อนน้อมถ่อมตนเถิงเพียงนี้ มีความสงบเสงี่ยมเจียมตั๋วอยู่ตลอดเวลา เปรียบตั๋วเองเหมือนผ้าขี้ริ้ว เหมือนโคตี้เขาขาด เหมือนเด็กจัณฑาล บ่มีความถือตั๋วทะนงตั๋วแม้แต่น้อย เมื่อพระสารีบุตรท่านได้บันลือสีหนาฏท่ามกลางสงฆ์ แผ่นดินตี้บ่มีจิตบ่มีใจ๋ก็ยังหวั่นไหว เป๋นก๋านอนุโมทนาในคุณธรรมตี้สูงส่งของท่านสารีบุตร ภิกษุรูปนั้นตี้ใส่ความ เกิดความเร่าร้อน เหมือนไฟลนไหม้ตั๋ว อดทนอยู่บ่ได้ ต้องลุกขึ้นขอโต้ษท่านสารีบุตร แล้วก็ยอมรับท่ามกลางสงฆ์ว่า ตั๋วเองได้กล่าวตู่ ได้ใส่ความพระสารีบุตร พระสัมมาสัมพุทธเจ้าพระองค์ทรงตรัสว่า พระสารีบุตรมีจิตมั่นคงดังขุนเขา หนักแน่นเหมือนแผ่นดิน เป๋นผู้ตี้บ่แสดงอาก๋านยินดียินฮ้าย เป๋นผู้คงที่ มีวัตรปฏิบัติดี เป๋นผู้มีใจ๋สะอาด เหมือนน้ำตี้บ่มีฝุ่นบ่มีโคลนตม สังสารวัฏย่อมบ่มีแก่สารีบุตร พุทธองค์ทรงรับสั่งหื้อพระสารีบุตร ลดโต้ษแก่ภิกษุตี้กล่าวตู่ กอนบ่อย่างอั้นแล้ว ศีรษะของภิกษุรูปนั้นจะแตกเป๋นเจ็ดเสี่ยง พระสารีบุตรเองก็ยอมอดโต้ษทุกอย่าง บ่ถือโต้ษโกรธเคือง เพราะท่านบ่เกยกึ๊ดประทุษร้ายใผ บ่าเดี่ยวแต่นั้นท่านก็ยังมีความอ่อนน้อมถ่อมตน ปรารถนาตี้จะประพฤติปฏิบัติเป๋นเนติแบบอย่าง แล้วท่านเองก็ปวารณาตั๋วเองแถมว่า หากตั๋วท่านเองได้ประพฤติผิดพลาดล่วงเกิน ทั้งมีเจตนาหรือบ่เจตนา ขอหื้อเปื้อนสหธรรมได้โปรดอภัยงดโต้ษ จากเรื่องนี้จะหันได้ว่า นักปราชญ์บัณฑิตผู้ตี้ประสบความสำเร็จตึงตังโลกตังธรรม ท่านจะมีความอ่อนน้อมถ่อมตนเป๋นพื้นฐาน คุณธรรมข้อนี้เปรียบเหมือนบันได หื้อเฮาได้ไต่เต้าขึ้นไปสู่จุดหมายสูงสุดของชีวิต นั่นคือเกียรติยศ หน้าตี้ก๋านงาน บ่าเต้าแต่นั้น ก็ยังเข้าเถิงความเต๋มเปี่ยมของชีวิต คือก๋านได้เข้าเถิงพระรัตนตรัย ฉะนั้นเฮาต้องฝึกฝนคุณธรรมข้อนี้ หื้อเป๋นอุปนิสัยติดตั๋วเฮาไปข้ามภพข้ามจาติ วิธีก๋านแก้ไขทิฏฐิมานะ แล้วก๋านจะเป๋นผู้ตี้มีความอ่อนน้อมถ่อมตน ต้องคบหาสมาคมกับคนดี เข้าหาสัตบุรุษ เปื้อตี้เปิ้นจะแนะนำ เตื๋อนสติเฮา เฮาจะได้ประเมินก้าตั๋วเก่าได้ถูกต้อง เป๋นไปต๋ามความเป๋นจริง อะหยังตี้บ่ดีจะได้ปรับปรุงแก้ไขหื้อดีขึ้น แล้วบ่ดีไปคบคนประจบสอพอ ซึ่งจะทำหื้อเฮาหลงตั๋วเอง ปาหลงตาง ปาเสียตาง นอกจากนี้ยังจะต้องแสดงความเคารพปู๋จาในสิ่งตี้ควรปู๋จา บุคคลตี้ควรปู๋จา จะทำหื้อเฮาตระหนักเถิงผู้ตี้มีคุณธรรมสูงกว่าเฮา ต้องใจ๊หลักโยนิโสมนสิการ คือก๋านฮู้จักกึ๊ดไตร่ตรองพิจารณาว่าตั๋วของเฮาเองก็เหมือนกับคนอื่น เถิงจะเก่งกล้าสามารถอย่างใด ในตี้สุดก็ต้องจากโลกนี้ไปเหมือนกั๋น เฮาบ่ได้วิเศษกว่าคนอื่น สิ่งใดตี้เป๋นข้อถือตั๋วของเฮา ชาติตระกูล ฐานะ รูปร่างหน้าต๋า ต๋ำแหน่งหน้าตี้ก๋านงาน ก็หื้อหมั่นนำพิจารณาเนืองๆ ว่าสิ่งเหล่านี้มีความบ่จีรังยั่งยืน บ่ได้อยู่กับเฮาตลอดไป หื้อกึ๊ดอย่างนี้ แล้วเฮาก็จะได้เป๋นคนตี้บ่หยิ่งผยอง มีความอ่อนน้อมถ่อมตน จะเป๋นผู้ตี้ฮู้คุณค่าของตั๋วเอง เจียมเนื้อเจียมตั๋ว ทำหื้อมีลักษณะแสดงอาก๋านเด่น นั่นคืออ่อนน้อม แล้วก็บ่ได้ลดตั๋วลงไปจ๋นไร้คุณค่า หรือบ่ถือจ๋นเกินงาม สงบเสงี่ยม แต่มีความองอาจสง่างามอยู่ในตั๋ว เป๋นผู้มีวาจาอ่อนหวาน มีกำอู้ตี้ไพเราะ บ่โอ้อวด บ่อู้กล่าวโต้ษลบหลู่ทับถมคนอื่น เมื่อทำพลาดพลั้งต่อใผก็ยอมฮับโต้ษ เมื่อผู้ใดทำคุณก็ออกวาจาขอบคุณ ใผผิดพลาดก็บ่เยาะเย้ย เย้ยหยัน หันใผทำดีก็ชื่นชมสรรเสริญ นอกจากนี้ยังเป๋นผู้ตี้มีจิตใจ๋อ่อนโยน หนักแน่นดั่งขุนเขา บ่นิยมความอวดก๋ำลัง อวดความสามารถ แต่พยายามฝึกตั๋วเองหื้อมีความสามารถ เมื่อใผบ่หันพ้องกับตั๋วเองก็บ่ดีด่วนสรุป ก้อยๆ ปรับความกึ๊ดเข้าหากั๋น โดยยึดหลักธรรมของพระพุทธเจ้าเป๋นบรรทัดฐาน ฉะนั้น หื้อเฮาฝึกฝนอบรมคุณธรรมข้อนี้ จีวิตของเฮาก็จะได้สมบูรณ์ยิ่งขึ้นไป แล้วจะได้เป๋นต้นแบบของจาวโลกและคนตังหลาย ศรัทธาญาติโยมต้านสาธุชน อันนี้เป๋นข้อตี้นำมาประพฤติปฏิบัติ แล้วญาติโยมต้านตังหลายก็จะได้เอาไปใจ๊ในชีวิตประจ๋ำวันได้ถูกต้อง อันนี้ก็เป๋นเรื่องราว เป๋นสาระธรรมะตี้นำมาเสนอ หื้อป้อออกแม่ออกศรัทธา หื้อสาธุชนคนดีตังหลายทุกท่านได้ฟัง ในรายก๋านเสียงธรรมแสงอรุณ อาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน อยู่กับศรัทธาญาติโยมต้านสาธุชนตังหลายเป๋นประจ๋ำ ในวันอาทิตย์ วันจันทร์ วันอังคาร แล้วก็วันพุธ สำหรับต้านตี้รอฟังรายก๋านก่อนหน้าตะกี้นี้ก็ต้องขออภัยนะ ระบบอะหยังดีทุกอย่าง อินเทอร์เน็ตก็ดี วิทยุก็ดี แต่อาตมาฮู้สึกว่าร่างก๋ายเพลียไปเนาะ เพราะตะวาทำงาน เมื่อเจ๊านี้ร่างก๋ายมันเพลีย ก็เลยบ่ตื่นมาจัดรายก๋านสักกำ ตื่นนะเนาะญาติโยม แต่ว่าเฮาจะหอบสังขารมา ฝืน มันก็เป๋นไปบ่ได้ ก็เลย เอ้า พักผ่อนเหีย แล้วก็ตั้งนาฬิกาปลุกเอาไว้เข้ารายก๋านตี 5 ปู้นเอา อี้เนาะ เพราะว่าช่วงตี 5 นี้ ฝายหินเปิ้นก็ฮับสัญญาณตวย ถือโอกาสได้อู้ ได้จัดธรรมะไปพร้อมกั๋นไปก็บ่เป๋นหยัง ศรัทธาญาติโยมต้านผู้ฟังเนาะ อันนี้ก็บอกกล่าว ก็อดเหียวันก่ะ อดเหียเจ๊าก่ะเนาะ อดฟังเหียเจ๊าก็ไม่เป็นไร มาก็ยังมาอยู่บ่าเดี่ยวนี้ บางทีเฮาก็เวลามันต่อเนื่องเนาะ ตี 3 ตี 4 ตี 5 มาเข้ารายก๋านแถมเยียะ บางทีก็ร่างก๋ายก็อ่อนล้า บ่เต้าแต่นั้นก็บางทีมันก็มีความเหน็ดเหนื่อย ร่างก๋ายตวย สมองตวย ถ้าเฮาไปตื่นเจ๊าต่อเนื่องทุกวัน แล้วแถมอย่างนึ่ง สิ่งตี้เฮามาอู้นี่มันจะว่าปุ๊บปั๊บจะมาอู้เลย เมื่อคืนมาเฮาก็ต้องทบทวน เอาหนังสือหนังหามาอ่านต๋ำรับต๋ำรา มันจะว่านั่งหน้าไมค์มันจะอู้ไปได้โละๆ หรอ ศรัทธาญาติโยมก็จะต้องเตรียมนะ ต้องเตรียมสิ่งตี้จะได้เอามาอู้มาจ๋านะ ศรัทธาญาติโยม อันนี้ก็นำมาเสนอหื้อญาติโยมในช่วงเจ๊านี้ ผ่อเวลาแล้วก็ปอสมควรเนาะ ตี 5 เกิ่ง ตี 5 เกิ่ง พอดิบพอดี อ้าว วันนี้วางสายเจ๊าน้อย ใผจะอู้จะจ๋า ก็ขอเจริญปอนเข้ามา กั๋นเดี๋ยว 6 โมงก็ฟังหลวงป้อพระครูปฏิภาณธรรมทิน ก่อนตี้จะได้วางสาย ก็เจริญปอน อนุโมทนา แล้วก็กราบขอบพระคุณกับศรัทธาครูบาอาจ๋ารย์เสียก่อน หลวงพ่อพระครูสาธรวีรกิจ เจ้าอาวาสวัดสันทวงคำ เจ้าคณะตำบลต้าวังป๊าว เปิ้นได้บำรุงสถานีมา 500 บาท คุณยายทองแถม วงศ์สินธุวิเศษ พลเรือตรีเกรียงศักดิ์ ร้อยตำรวจตรีสุจักร พรหมเสน พร้อมครอบครัว เปิ้นร่วมสังฆทานตี้จะไปแม่เมาะลำปาง สองชุด 3,000 บาท แล้วก็ก้าน้ำก้าไฟสถานีประจ๋ำเดือนเมษา แถม 500 บาท รวมเป๋น 3,500 บาท อันนี้เปิ้นก็ตั้งเจตนาแล้ว เอาถวายไปเลย เอาบำรุงสถานี แล้วแต่เจตนาก็เอาเป๋นก้าอินเทอร์เน็ต เป๋นก้าน้ำก้าไฟต่อไปเนาะ อันนี้เมินแล้วนี่ บ่ได้เอามาอ่านหื้อเปิ้น ตั้งแต่ไปบ้านแม่อุ๊ยจันทร์คำ แม่เพ็ญจันทร์ หมอศิริชัย พร้อมกับอาจ๋ารย์อนงค์ บ้านกิ่วแลหลวงเนาะ เมินแล้วนี้ บ่ได้อ่านหื้อเปิ้นน่ะ แม่ไพเราะ พิมพิวงศ์ กิ่วแลหลวง 100 บาท แม่วันชัย ใจยอด 100 บาท แม่จารี บุญรอด กิ่วแลหลวง 500 บาท แม่จันทร์เพ็ญ สุนทรประเสริฐ 200 บาท ป้าเล็ก ศรีพิรุณ 200 บาท ป้อตาน แม่ศรีวรรณ แสงคำ บ้านต้นแก้ว น้ำบ่อหลวง 100 บาท แม่มณี มูลประเสริฐ กิ่วแลหลวง 100 บาท นางสุเกียง กิจเจริญ ทำบุญอุทิศหื้อนายสำเนียง ป้อสุดใจ พรพิภาค 500 บาท อันนี้อยู่บ้านทกเสือ แม่คำแปง ประทุมทา บ้านสันหิน ดอยหล่อ 100 บาท ป้อกำนันสุทิน แม่กำนันยุพิน สุรินตะ บ้านปากตางเจริญ 200 บาท แล้วก็มีอาจ๋ารย์มณี โชตินันท์ บ้านหลายแก้ว โด เอาเมินแล้วนี่ บ้านโฮ่ง ก้าน้ำก้าไฟชำระหนี้ส่ง 100 บาท ป้อเสอิ่ง แม่สาคร พลกลาง บ้านหลายแก้ว 100 บาท แม่จันทร์สม สุวรรณวงศ์ 100 บาท เมินแล้วเน่อนี่นะ บ่ได้อ่านหื้อเปิ้นน่ะ อาจ๋ารย์ทรงชัย แม่ยอดเรือน ราชวงศ์ สายมูล แม่ก๊า 200 บาท แม่ล่า ศรีมาลา บ้านสายมูล ก้าน้ำก้าไฟ 500 บาท นางสุชาดา นางสาวกรณิกา จารุพร บ้านสายมูล 100 บาท นางสาว ปราณิสา ชัยอินทร์คำ ปากตางเจริญ 50 บาท อาจ๋ารย์มณี โชตินันท์ บ้านไหลแก้ว ทำบุญอุทิศส่วนกุศลหื้อป้อช้ำ แม่มะลิ สะพริ้ง ดาบตำรวจสุกิจ โชตินันท์ 100 บาท อนุโมทนาเนาะ ต่อไปก็เอาปอนเนาะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ ได้ฟังธรรมะแล้วก็ได้ฮับปอนไปแล้ว เอา ต่อไป ใผจะอู้จะจ๋า จะโทรมาก็ขอเจริญปอน เกิ่งชั่วโมงไปเลย เอา ใผตี้ว่าโทรบ่ตันน่ะ ตันละกำนี้ ตันละเจ้า สาธุเจ้าพระคุณเจ้า อ้าว รายงานตั๋วเลย แม่ขันแก้วป่าแดงนี่เจ้า ดีแล้วต้านตี้ฮู้สึกตั๋วว่าอันบ่สบาย กั๋วบ่สบาย ก็ขอฮักษาสุขภาพไว้นะเจ้า ศรัทธาถ้าออกก็ฟัง ถ้าออกก็บ่ออกก็บ่ฟัง ฟังตั๋วอื่นไปหั้นนะเจ้า นั่นน่ะ ฟังเทปไป เดี๋ยวไปฝืนร่างกายก็ เดี๋ยวบ่ได้ฟังตึงหมู่ยาว น่าก็ โอ้ ถ้าบ่ได้ฟัง มันจะแย่กว่านี้นะเจ้า ขอหื้อต้านฮักษาสุขภาพแต๊ๆ นั่นน่ะ โมทนาเน่อ ตี้ไหว้ตี้สา เป๋นตี้เคารพนับถือ แล้วได้ฟังอีกก็ม่วนนั่นน่ะเจ้า อยู่ดีมีสุข เจ้า แม่ขันแก้ว อยู่แม่อายปู้นเนาะนี่ 0998366322 มีเข้ามา 4 วันนี่ก็วันเว้นวันพ่อง แต่ก็ 2 วันติดกั๋น แต่ก็วันเว้นวันเองอะ นะ ญาติโยม แต่วันพูกนี่ต้องมา วันพูกนี่มีปัญหา วันตะวาก็เจ๊าอะ วันนี้จะมาเจ๊าแหม วันนี้ขวายวันพูกเจ๊าก็ยังแควน อันตี้มันสะสมเข้า สะสมเข้า มันจะไปออกอาก๋านกำเดียวมันยุ่งหนา แล้วก็เลยเอาพักผ่อนพ่อง เอาเวลาเดียว เจริญปอน กราบนมัสการเจ้า จากตี้ไหน สาธุ วัดบ้านเจ็ดยอดเจ้า อ๋อ สาธุค่ะ โยมมาโทรจะมาตานมาจะเปื้อ โอ้ วันนี้ได้ สาธุ ได้เจ้า โทรมาติดแล้วเนาะ เจ้า มาจะมาติดจะเปื้อ ได้ยินชัดดีก่อ ชัดดีเจ้า เจ้าฟังของวัดฝายหิน ฝายหินเนาะ ใก้หั้นนี่นะ เจ้า เจ้า ใก้เนาะ เจ้า ตื่นเจ๊าเหมือนกั๋น สุขภาพเน่อ ขอบคุณเน่อ โอ้ ฟังวันนี้ฟังแล้วฝันไปฝันว่า ฮะ ไปตี้ไหนไม่รู้ เจอพระอาจารย์กำลังธรรมะเนี่ย แล้วก็ นอน มีจ่อมีตุง อาจารย์ ขอพระอาจารย์เอาเลขบัญชีใส่ในไลน์ โยมจะโอนใส่ไปหื้อกับอินเทอร์เน็ตเอา โยมพิมพ์มากำเน่อ ใผเป๋นใผบ่ฮู้นะ ของโยมมี เดี๋ยวโยมจะ จะส่งอะหยังมาก่อน ของโยมมีของท่าน เอากะ เอาไปส่งกลุ่ม ของท่านวัดเลย วัดจอมพอนี่ เขาจะฟังช่องไหนอะเจ้า จอมพอนี่ลอง 89.5 ก็ได้ แล้วก็ 101.75 น่านฟ้าเรดิโอ เจ้า หรือบ่อั้นเดี๋ยวก็ฟังออนไลน์ ถ้าว่าส่ง อ๋อ นี่มา เจ้า เดี๋ยวจะส่งตั๋วออนไลน์หื้อนะ เจ้า เจ้า กราบนมัสการเจ้า อยู่เจ็ดยอดเนาะ เจ้า อ๋อ ยินดีเน่อ สาธุ สาธุ เจ้า มีสุข ในเวียงก็ฝนลงหนักเหมือนกั๋นนะ แต่ว่าแม่เจ๊านี่ก็อ่อยอยู่ก็ฮู้ แต่หล่อนี่มี แต่คืนก็บ่ตก เจริญปอน ครับ ครับ กราบไหว้สาครับ ท่านอาจ๋ารย์ ฮักษาเนื้อ ป้อบุญธรรม ฮักษาตั๋วของเน้อ โป่งหนอง ก็คนตื่นเจ๊าตังเพอะ เฮาเป๋นตาเฮาน่ะ แม่นเหรอ เฮาเยียะหื้อเขาย่ำอะ เกิดวันศุกร์ขึ้นมาแล้วก็ เนาะ มันเป๋นตาเฮาเยียะหื้อเขาย่ำ ตี 3 ต้องได้ยิน เอาเว้นวันพ่องเนาะ นั่นน่ะกะ อันนี้ตี 3 เอาแล้ว เดือดร้อนหาแล้ว ถ้าตึงวันได้ก็ไหวนะเนาะ เออ ขนาดเปลี่ยนกับตุ๊ลุงยองนะ เปลี่ยนกั๋น ขนาดตุ๊ลุงก็เปลี่ยนหื้อเนาะ นั่นแหละ ตุ๊ลุงเปลี่ยนหื้อแต๊ๆ มันเป๋นวันนี่ก่อ ฮู้สึกมีเนาะ มีว่าอ่อนเพลีย เออ มันฮู้สึก มันมีอาก๋าน อ๋อ โอ้ วันนี้บ่ไหวลู่นี่อะ ก็แล้วแต่ถ้ามันไหวใจ้ก็พักใจ้พ่องอะ เนี่ยนะกะ ถ้าไปฝืนแล้วก็ไป ฝืนได้ลำบากอะเนาะ เออ มันน็อกอย่างเงี้ยใหญ่อะ เออ นั่นแหละกะ ถ้าโดนน็อกแล้วก็ยุ่ง นั่นแหละ มันเนอะ ก็ทนหลับแหละ จะดังเหลือโควิดกั๋น เป๋นก๋ำลังใจ๋กั๋นท่านอาจ๋ารย์นะครับ จะดังเหลือติดโควิดก็ฮะ ย้อนมันมัก หนักแท้เนาะ ฮะ ย้อนมัน ไปเมืองเจียงใหม่หนักแท้เนาะ ย้อนมันมักไมค์นะกะ ไอ้นี่ มา บ่ได้ดีสักกำ ยินดีเนอะ ครับ ครับ ท่าน ครับ ครับ 0998366322 ฮับสาย เจริญปอน กราบนมัสการครับ อ้าว ครับ พระอาจารย์นิพนธ์ ครับ ฟังอยู่นะครับ พระธาตุ สายหน่อย เมื่อคืนดึกหน่อยครับ อ๋อ เหมือนกั๋นเนาะ ฝนก็ตก ฝนตกอะ เหมือนกั๋น แต่คืนก็ดึกไปหน่อย นะครับเนาะ ครับ ครับ รักษาสุขภาพดีนะครับ ครับ ขอบคุณครับ สาธุ สาธุ อ้าว อันนั้น วัดพระธาตุดอยสะเก็ด เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ คลื่น 98.75 เนี่ย ชัดเจนดี ฟังอะนะ มันบ่ได้โทร บ่ได้ฟังเถิงเมื่อเจ๊าเมื่อแลงเด้อเจ้าเด้อ ติดต๋ามท่านพระครูตลอดเด้อเจ้า อ้าว แม่สุแก้ว เจ้า ศิลาพร ขึ้น ได้ยินชัดเจนดี ฟังเถิงเมื่อแลงเมื่อเจ๊า ฟังทุกรายก๋านเจ้า อ้าว โมทนาเน่อ ท่านพระครู ยินดี แม่สุแก้ว ศิลาพร เจริญปอน กราบไหว้สาเจ้า ท่านพระครูเจ้า จากตังใด จากบ้านร่องดอนใจ สารภีค่ะเจ้า อ๋อ ร่องดอนใจ ฟังชัดเจนดี เจ้า เป๋นก๋ำลังใจ๋หื้อท่านพระครูนะเจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ฟัง 104 นะเจ้า 104 104.50 ขอบคุณเน่อ เจ้า เจ้า ไหว้สาเจ้า บ้านร่องดอนใจ สารภี อ๋อ โอ้ คนใหม่มานักแล้วนี่ 0998366322 0998366322 ตังแม่เมาะ ตังลำปาง ตังไอ้ห้างฉัตร ตังหยังปู๊นมาพ่องเหรอ โยม บางทีเปิ้นฟังอย่างเดียว เปิ้นบ่ได้โทร โทรหลังไมค์เหีย จะโทรหน้าไมค์ก็อู้บ่แกว่นอี้วะ อู้บ่จ้างอี้เนาะ ก็ไปเป๋นอย่างเหมือนเฮาอู้กั๋นนี่กะ เจริญปอน สวัสดีครับ ท่านพระครูครับ อ้าว ป้อหลวงน้อย ครับ ก็อย่างพระสารีบุตรนี่ก็เข้าในสังโยชน์ 10 เหมือนกั๋นเนาะ อันนี้มานะ เออ เออ มันเป๋นปฏิฆะ เปิ้นบ่ถือโลดถือโต้ษใผเนาะ หลายๆ ข้อ ปฏิฆะข้อห้านะ มีหลายๆ ข้อ เออ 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 นี่ก็เข้าไปในสังโยชน์ 10 เหมือนกั๋นนะ อ้าว โมทนาเน่อ เออ ฟังมาโดยตลอดนะครับ ชัดเจนดีครับ สาธุ อันนี้ สาธุครับ ป้อหลวงน้อยเนาะ เปิ้นอยู่ปู๊น เวียงป่าเป้าปู๊นเน่อ ป้อหลวงน้อยนี่ เอาไว้โอกาสดีๆ ปู้นนะก้า วันผัดนะ วันผัดกับวันศุกร์ปู้นนะ วันนี้บ่ใจ้จอมพ่อ วันนี้ขอโต้ษเน่อ วันนี้เป๋นชัยมูล แต่หลวงพ่อวัดจอมพ่อนี่เปิ้นมีวันศุกร์ปู้นก่อน วันนี้เป๋นเตศน์ธรรมเมือง ขออภัย เนี่ย ขนาดตึงวันแต๊ๆ ยังลืมนะ เออ วันนี้มันตึงสมองมึนพ่องวันนี้นะ นึกว่าเป๋นวัดหลวงพ่อพระครูปฏิภาณธรรมทินวันจันทร์ ตี้จริงเปิ้นมีเมื่อคืนวันจันทร์ เปิ้นมีเมื่อคืนปู้น แต่ 6 โมงนี่บ่ใจ้ เต๊อะนะโยมเน่อ ขออภัยเน่อ อันใดก็ดีจ๋ำ 0998366322 เจริญปอน ภาษาครู จากตางใด อันนี้ป้อวุฒิชัยนะครับ บ้านโคกป่า อ๋อ ป้อวุฒิชัย คอกหมูป่าเนาะ ครับ โอ้ ฟังชัดดีกา ตี้มาจับใส่ต้านพระครูพอดีก็เลยโทรมาหาเนาะ เออ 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 อ๋อ ลูกเจ้า ครับ ครู ฮะ หรี่วิทยุหน่อยป้อ เออ มันพื้นที่สีแดงเนาะ เออ แดงเข้มก่ะ เจียงใหม่นี่ ครับ ไปไหนบ่ได้ เอาเสียงไปแอ่วเอา ครับ ไปเวียงป่าเป้าก็บ่ได้ ไปลำปางก็บ่ได้ ตั๋วไปไหน เจ็บตั๋ว ไม่อยู่บ้านเป๋นดินแดนเลยเนี่ย เออ นั่นก่ะ ป้อหรี่วิทยุหน่อยเน่อ ครับ เอ็นนะครับเนาะ ขอบคุณเน่อ เสียงมันย้อนกั๋นเนาะ เสียงย้อนกั๋น เจริญปอน กราบไหว้สาเจ้าค่ะ พระครูฟังอยู่เน่อ แต่บ่ได้โทรหาเน่อ นี่อยู่ตี้ไหน เออ อยู่บ้านขี้แลป่าเป้าแม่วางเจ้า เออ ขี้แลป่าเป้า จ้ะ ขี้แลป่าเป้าแม่วาง โทรมาพ่องกา คำเก่าเดิมๆ เดิมๆ เก่าๆ เมื่อสมัยใดสมัยเก่าเนาะ ดั้งเดิม สมัยไป อันหยังอะ สมัยไปกระบี่พังงา โด ผ่านหมดเลย โด โอ้ เมินขนาดจะ เมินแล้ว ฟังตลอด แต่บ่ได้โทรนะเจ้า กึ๊ดใจ๋ฮอดเนาะ เจ้า โอ้ ขอให้ท่านมหา ท่านอาจ๋ารย์รักษาสุขภาพดีๆ เน่อ ยินดีเน่อ เจ้า สาธุ กราบไหว้สาเจ้า ช่วงตี้อันบ่มีโควิดแต่ กึ๊ดใจ๋ฮอดตี้เฮาไปกิ๋นไปตานหยัง บ่ต้องไปปิดหน้าปิดต๋า ตั้งนี้ไปได้ปิดตลอดนะ เออ กึ๊ดฮอดตี้เก่าๆ อดีตเก่าตี้ผ่านมา ตี้ได้ไปกิ๋นไปตานทำบุญตี้หั้นตี้นี่ มันโล่ง มันสบาย บ่าเดี่ยวนี้จะไปไหนก็ยากแล้วนะ อาจจะไปลำปาง แต่ว่าวันซืนนี้ก็บ่ได้ไปสักกำ เนี่ย ยกเลิกกั๋นไป รอเตียนก็มีหวัง รอเตียนก็ถ้าจะยกเลิก มาผ่อลายแล้วนะ สีแดงเข้มนี่นะ จบเลย หมดสิทธิ์เลย เจริญปอน สวัสดีครับ ไหว้สาครับ อ้าว จากตางใดอุบาสก ผมอยู่วัดบุพารามครับ ตี้เชียงใหม่นะครับ ฟังจากคลื่น 104 อ๋อ บุพารามสารภีเนาะ รักษาสุขภาพครับ ครับ อันนี้ ครับ อันฟังมาเมินละกา โอ้โห ผมติดตามท่านอาจารย์มาเมินนะครับ โอ้ แต่บ่ได้โทร ก็นี่ ข่าวผ่านพ่อหนานหลวงนะครับ อ๋อ เออ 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 เพื่อนกับท่านพ่อหนานอาคมครับ อ๋อ อันกา ครับ อ๋อ ลุงหนานนะ ครับ ดีแล้วกา ขอบคุณเน่อ ครับ ขอบคุณ สารภี เป๋นหนานเหมือนกั๋นกา ขอโต้ษเน่อ เป๋นหนานก็ เป๋นน้อยครับ เป๋นน้อยกา สมัย สมัยอยู่วัดอัน 505 506 507 โอ้ 508 อยู่วัดปันตองก่อ ฮะ อยู่กับหลวงปู่ทองนะครับ อ๋อ ตอนนั้นเป๋นสามเณรน้อยอยู่ เออ อุปัฏฐากเปิ้น ล้างแก้วล้างหยัง ตอนตี้เปิ้นมาสอบอารมณ์เลยครับ เออ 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 อยู่วัดหมู่มางครับ อ๋อ อยู่เมืองมังพุ้น อยู่เมืองมัง แล้วก็สิเขาป่าตอง เออ ท่านเจ้าคุณโพครับ เจ้าคุณโพน่ะ ครับ เออ วัดปันตอง โอ้ สมัยนั้นละเนาะ ครับ ตี้อยู่ตวยลุงหนานเหมือนกั๋นแต๊ ไปมาหาสู่กั๋นเน่อ ครับ บุญกำบุญจู ครับ ก็ยังเคารพนับถือกั๋นเนาะ ยะดี กัลยาณมิตร เป๋นกัลยาณมิตรกั๋น เฮาก็กึ๊ดเถิงก็ม่วน กึ๊ดเถิงเรื่องเก่าๆ ได้ไปกิ๋นไปตานร่วมกั๋น ยิ่งพระเณรยุคนั้นสมัยนั้นซ้ำ โอ้ เปิ้นสู้ชีวิตกั๋นเน่อ ตุ๊เจ้าพระนายรุ่นนั้น ป้อหนานป้อน้อยเขานะ สิกออกมาเปิ้นก็บ่ละวัดละวา จ้วยวัดวาศาสนา เป๋นก๋ำลังหนุนเนาะ ศรัทธาญาติโยมท่านตังหลาย ก็ไปเป๋นตำรวจเป๋นหยังนักกะ ตุ๊เจ้าพระเณรแต่ก่อนน่ะ อยู่ในวัดในวาก็ฮ่ำเฮียนหนังสือหนังหา เจริญปอน เจ้า ท่านพระครู จากตังใด หนองแปกเจ้า แม่ดาราหนองแปก สะดุ้งตื่นเปิ้นปอนปอน โอ้ เออ คนม่วนแล้ว หนองแฝก เขาก็เลยโทรมาหา โอ้ เดี๋ยวนะ หนองแฝกสารภี สายเนาะท่านเน่อ เป๋นก๋ำลังใจ๋ตลอดเนาะเจ้า หนองแฝกสารภีเนาะ แฝกสารภี หมู่ 4 หนองแฝกเนี่ยเจ้า ลูกเจ้ามาจับปั๋นปอนนี่ เจ้าเหล่านี้ก่อน เออ วันนี้ขวาย ไปก่อนน่ะ เออ เหมือนกั๋นเหรอ แต่ว่านี่ แต่ว่าออกก๋ำลัง วันนี้ป้า วันนี้งอแงเหรอ ออกก๋ำลังอีแม่นี่แซะหญ้าตึงวันลูก ร่างก๋ายมันมีจ๋ำกัดของมันเด้ เจ้า แม่ เออ แม่ มันมีจุดของมันเฮ้ย ม่วนเนาะ ต้องออกก๋ำลังนะท่าน ถ้าอยู่บ่ได้ บ่ได้จะ ได้ เฮ้ย แม่นนะ แม่นออกกู้แลง แต่ว่านี่หนักหน้อยอีกอะ หลายอย่าง หลายแผนก แต่ว่านี่ ปลูกดอกเอี้ยงพ่อง ปลูกบัวสวน แต่งดอกพ่อง ใส่ปุ๋ยว่ะ ล้างห้องน้ำว่ะ เผี้ยวหลังคาว่ะ ปะโถ หลาย แต่ว่านี่ นะ แต่ว่านี่หลาย แกว่งแขวนบ่ได้นี่นะ เขาว่าแกว่งแขวน เขาก็ไปออกก๋ำลังจะบ่ดีเนาะ เออ แม่น แกว่งแขวน ได้ประโยชน์ 2,000 กำอีหรอ เปิ้นแม่เฒ่าของอันนายธนินทร์ สุมาแสน ลกหญ้าเนาะ แม่ แม่ก็ต้องทำงาน เอาลกหญ้าเนาะ โอ้ กวาดบ้าน กวาดบ้าน กวาดขี้โคเนาะ แม่นี่ อาทิตย์แม่ต้องเตรียมตั๋วใส่บาตรวัดพระนอน เปิ้นมาใส่บ้านหนองแฝกเอง เออ ตี้หนองแฝกแม่ก็ต้องทำข้าวหม้อแกงหม้อละ เปิ้นหลาย 20 ปาย เปิ้นเลี้ยง โอ้ ดี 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 เนี่ย ดีแล้วเน่อ เจ้า วัดจีนก็ไปวัด วัดเฮาหนองแฝก เออ วัดดี ได้บุญเตี้ยท่านเอ๋ย เออ ปีนี้ อันนี้ บุญกำบุญจูอีแม่ก็กำแข็งแรงหน่อยนะ เป๋นตี้ยึดเหนี่ยวจิตใจ๋เนาะ เจ้า แม่นเน่อท่านเน่อ แต่ท่านว่าน่ะ ปล่อยหั้นไปนี่ เขาก็ตึงหัตถกร เฮ้อ เฮ้อ แต๊ เดี๋ยวนี้มันไปบ่ได้ โควิด ก็ขอหื้อท่านฮักษาเนื้อฮักษาตั๋วเน่อ ยินดี สาธุ เออ แม่ถึงยกมือไหว้ บุญกำ แม่ บุญ ครูอาจ๋ารย์เนาะ เปิ้นเนี่ยก็โทร เปิ้นน้ำเตี้ยสุมาเถอะ เปิ้นมาเอาบ้านเอาเนี่ยนะ เป๋นหยังอดเอาไว้หั้นเน่อ ต้องปากเกร็ดแถมเปิ้นก็ได้ดอกบัวปานนี่แม่สั่งซื้อเปิ้น ว่ารถมันลากเอา เป๋นม่วนเป๋นงานเนาะ อยู่ดีมีสุขเนาะ กับอันเนี้ย ม่วนใจ๋ แม่แข็งแรงนี่นะ เออ ดีแล้ว 2 ปีแม่ก็จะ 80 ฮะ 78 แล้วอีก ก็แข็งแรงอยู่นี่เด้อ ขับรถนึ่ง รถเวสป้า 150 ตึงวันนี้น่ะ ขับรถยนต์ก็ขับอยู่ เออ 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 มันไปไก๋บ่ได้ เออ บ่ได้ เพราะว่าเฮาแม่ญิงเนาะ ก็ซ้ำไปจะก่อนแล้ว เออ เอาธรรมะนี่ก็เป๋น เอาธรรมะเนี่ยเป๋นตี้ตั้งบ่าเดี่ยวนี้น่ะ ดีแล้ว เดี๋ยวนี้ ประคิดประเขกับอันเนี้ย เออ ต้องเยียะก๋าน เออ ถ้ามัน ทำงาน ก๋านบ่ได้ ออกเหงื่อออกไคพ่องเนาะ เออ ออกพ่องเจ้า ก็ต้องออกก๋ำลังก๋ายมันดีแล้ว เฮาไปโล่นก๋างกอง เออ เดี๋ยวนี้มันบ่ใจ้หมาวอนะเนาะ มันโควิดนะแต๊ แม่น แม่นท่าน เอาโล่นหมาวอนึ่ง หมาวอยังหันตั๋วอยู่เนาะ แม่นต้าน แต่เดี๋ยวนี้นะ เฮาก็ฟัง คำเจ้าก็ว่า ไหว้พระ สาธุ สาธุ พระปัญญาบารมี ไหว้พระ ไหว้ จิตสัตว์ สาธุ พระปัญญาบารมี วัดแวดล้อม วิริยะบารมี ล้อมระวังดี สรีระบารมี บังหอกดาบ เมตตาบารมี พระแปดทั้งปืน พระเจ้าได้สูตรก็เอาไปเฮียนต๋อน อุ้ย เปิ้นปฏิบัติธรรมวัดหนองหมู เฮาบ่ฮู้หนังสือสักตั๋ว เปิ้นสอนเฮาในหมู่ อ๋อ เฮาได้ สอนได้ อยู่สูตรเก้า กำปาก สูตรป๋ายนะ แต่เดี๋ยวนี้นะ เปิ้งใจ๋เฮาก็เอาเนี่ยไหว้ ถ้าบ่หลับบ่นอนก็เอาอันเนี้ยมา ผลสุดท้ายมาเฮาก็ตึงได้ดีแต๊เนาะ ดีกา เอา ดีกา ขึ้นหาสักอย่างเนี้ย สุดท้าย โอ้ พระคุณเก้าจั๊นนะ พุทโธอะหยัง ตึงเจ้าหอข้าวครูบาศรีวิชัย ตี้เปิ้นได้จากตูบบ่าไม้นั่นน่ะ ตูบบ่าไม้นะ ไฟไหม้บ่าไม้ตูบอะ เปิ้นบ่ได้คาถาบทนี้ พระเจ้าก็ อู้ แม่อุ๊ยสอน เจ้า ตั้งแต่เข้าเฮียนประถมแล้วดูของมัน โอ้ ดีกะ จ๋ำตลอดเดียวเนาะ เจ้า นะ แล้วก็ได้อันเนี้ย ถ้าต้องคนใดก็ขอ เนี่ย พระเจ้า ปั๋นไปเต๊อะเนาะ ข้าเจ้าจะมี ขอโอกาส ปั๋นไป ได้พิมพ์แจกกระเปื่อนพ่อง อมไว้หายคายไว้อยู่เนาะ ข้าเจ้าถือธรรมตัว อันเนี้ย กึ๊ดหาตั๋วนี้แหมตั๋วนึ่งต้าน มนุษย์สัมพันธ์สร้างได้ไม่ยากนัก ถ้ารู้จักการให้มักได้ผลนี่นะ ให้อภัย ให้ความรัก ให้เกียรติคน อย่ายกตนข่มใครมักไม่ดี เนี่ย จะให้หน้าฟังยังประโยชน์ ไม่กล่าวโทษผู้ใดให้หมองสี แต่ยังแค่ในหัวสมองยังแค่น้อย อีกบ่ได้ ดีละ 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 พัฒนาไป พระเจ้าปฏิบัติตั๋วนี้นะ ถึงมีความแข็งแรง พระเจ้า พระเจ้าถึง โอ้ พระเปิ้น ใผก็จ้างเต๊อะ เจ้าอู้ฟังหมดเนาะเจ้า กึ๊ดดี ทำดี พูดดี เป๋นว่าดีแต๊เนาะต้านเนาะ อะหยังตึงบ่เต้า โอ้ ได้บุญกำบุญถูกกับอันเนี้ย ตี้แม่แข็งแรงกว่ากับอันเนี้ย เออ ดีแล้วกะ เจ้า โมทนาเนาะ เจ้า สาธุ สาธุ โมทนา สายต่อไป เจริญปอน ไหว้สาเจ้า พระอาจารย์ อ้าว แม่อำไพ ฝนตกเหรอวันเนี้ย ไม่มีเลย เจ้า บ่ตกสักหน่อย อากาศเย็นมา ฮ้อนกะ แต่ว่าฮ้อนกะ ปะโถ เจ้า ได้เหื่อเลย เมื่อวานอากาศหิวอาบยาวอะ แดดวันค่ำแต่ว่านี่ เอ้า เจ้า จะไปตี้ไหนได้ไป หยุดโควิดหมดเนาะ อ๋อ ยังก่อนเนาะ เจ้า หยุดก่อน ไหว้สาเจ้า เออ ได้ถามอะ จะไปไหน จะไปตังใดแหม เอ็มถามอะ หยุดทุกอย่าง หยุดเชื้อเพื่อชาติ อีกว่า 0998366322 แต่ก่อนเฮาว่า เฮาอยู่บ้านบ่ดาย เฮาว่าเป๋นคนขี้คร้าน บ่ได้อยู่บ้านนี่ว่าช่วยชาติ 0998366322 เอา ตี 5 กับ 54 นาที เหลือแถม 6 นาที จะโทรมาอู้จ๋าแจ้งผลการฮับฟังก็ขอเจริญปอน โทรเข้ามาตี้หมายเลข เขียนไว้กั๋นเน่อ แต่คืนก็มีคนโทร ฟังรายก๋านครูบาอาจ๋ารย์ว่า โทรมาหารายก๋านอาจ๋ารย์วรรณชัย เออ ก็นึกว่าแม่นเบอร์นี้ว่า เออ โยมเขาบ่เขียนเบอร์ไว้อะ ต๋นใดต๋นนั้นก่ะ กำเดียวก็แหมต๋น เปิ้นก็มีเบอร์ของเปิ้นแหมเบอร์ รายก๋านนี้ก็มีแหมเบอร์โทรแหมเบอร์ เอ้ยนะ เออ จะว่าโทรเบอร์นี้แล้วจะได้หมด มันบ่ใจ้หรอก เจริญปอน เจริญปอนครับ สวัสดีครับท่านอาจารย์ อ้าว สวัสดี อยู่ตังใด อยู่บ้านพระเจ้าสององค์ครับ ไอ้หวง อ๋อ พระเจ้าสององค์ สันป่าตองนี่ก่ะ ครับ สันป่าตองครับ อ๋อ มันล่ำได้ยินเนี่ย ไม่ได้ไปไหนอาจารย์ โดนกักตั๋ว โอ้ โดน 14 วันก่ะ ครับ อ๋อ ข้างบ้านเพิ่งเปลี่ยนนะครับ เออ นั่น ไปไหนบ่ได้เลยเนี่ย แล้วเยียะใดอะ กับของกิ๋นของหว่านเยียะใดอะ ป้าเขาซื้อมาครับ เออ ฝากซื้อ ใจ๊ไม้เส้าอะก่ะ ไม้เส้ายื่นนะ เอามาห้อยตี้หน้าบ้านนะครับ เออ อดทนเนาะ ได้กี่วันล่ะ แล้ววันตี้ 28 อะ เริ่มกักตั๋วตี้ 28 ครับ 28 อ๋อ อดเอา อดเอา เนาะ ครับ เออ ออกก๋างโต้งแล้วก่ะ เก็บผักเก็บไม้กิ๋นแล้วก่ะ เออ อาจารย์ เนาะ ครับ มันก็อยู่แบบย้อนยุคอะ อยู่แบบบ่าเก่าอะ เนาะ เสี ยดเหมือนกั๋นนะอาจ๋ารย์ เออ เอาธรรมะนี่เป๋นกู้เน่อ จะไปเครียด ครับ เตี้ย ฟังกู้วันนะครับอาจ๋ารย์ โอ้ โทรมาพ่องกา มาดันโทรศัพท์ผมมาจ้างครับ เออ วันนี้จับ ผมเมียโคตรเถอะอย่า ผมมาจ้างโทรศัพท์ครับ เออ อยู่ตวยกั๋นเปิ้งอาศัยกั๋นเน่อ ครับ เออ หื้อก๋ำลังใจ๋กั๋นกาเนาะ ครับ เป๋นก๋ำลังใจ๋นะอาจ๋ารย์นะครับ โมทนา เออ ขอบคุณครับ อยู่ดีมีสุข ก็หื้อก๋ำลังใจ๋กั๋น พระเจ้าสององค์ สันป่าตองนี่ เออ เมินแล้วบ่ได้ยินน่ะ แล้วก็วันนี้เตวบุตรนักเน่อวันนี้นะ อ๋อ เตวบุตรหลาย แล้วก็คนใหม่มาตวย เจ็ดยอดวะ แล้วก็ตี้ไหนแหม คอกหมูป่านี่นะ บุปผาราม สารภี หนองแฝก พระเจ้าสององค์นี่ อันนี้ฟังใหม่ เจริญปอน ไหว้สาเจ้าต้านพระครู กึ๊ดเถิงความหลังดะ เฮาได้ไปปะตกปะเสี้ยงแล้ว โอ้ ปลอดภัยไปเลย กำลังอย่างนี้ได้หันไหนอะนะ หมดสิทธิ์เลย ดักปิ้ง แต่ก่อนนั้นเฮาได้ไปวันตกวันออก จังไปตังเหนือ ไขว่หมด ไปตังใด กึ๊ดเถิงแล้วก็มีความสุข โล่งโซ่ไป สะดวกสบาย เนี่ย ไปเป๋นหมู่ เป๋นหมู่ รถเป๋นร้อยปาย ร้อยปาย เออ ดักปิ้งอันเดียวนี่ เนาะ ไปนี่ไปนี่ตันติ๊กอะ จะมองหาบ่ปะแล้ว เพราะว่ามัน โรคนี้มันมีหาย นั่นน่ะ คะแนนว่าวัคซีนมานัก ถ้าได้วัคซีนนักๆ นี่มันก็ดีอยู่ นานมาเหนี่ วัคซีนก็นานมาเหนี่ ก็ตึงโรคอะ แปลงบ่ตันมาจ้า ไปฉีดหื้อคนหนุ่มปุ้นก่อน คนตี้เขาทำมาหากิ๋นปุ้นก่อนเต๊อะ หมู่คนหนุ่มอะ อันนี้เล่นไปลงทะเบียนคนเฒ่าก่อนนี่ เออ ใผคนเฒ่าบ่ใค่ฉีด คนเฒ่ามีความหมายหยัง จะได้ไปไหน เฝ้าบ้าน อ้าว ลงทะเบียน คนหนุ่มอะเนาะ ละอ่อนตี้จะไปเฮียนหนังสือ ละอ่อนนักเรียน ละอ่อนน้อย นี่ หมู่วัยทำงาน หมู่รถโดยสารขับรถ อย่างหมู่นี้ก็ลงทะเบียน หมู่วันแพทย์ หมู่หมอ หมู่ นั่นน่ะ อสม. หมู่น่ะเนาะ หมู่นั้นเขาป้นแล้ว หมอเขาฉีดหมดแล้ว อนุโมทนา หมดเวลา เจ้า ไหว้สาเจ้า สาธุ โอ้ ไปก็เวลาก็ยาวไปติ๊กๆ โอ้ ไปก็ตึงมีกำอู้ติ๊กๆ หมดเวลา ลาไปก่อน